సాగర్ తీరాన నిర్వహించిన వరల్డ్ ఛాంపియన్షిప్ ఫార్ములా రేసు విజయవంతంగా ముగిసింది. భారత్లో తొలిసారి హైదరాబాద్ వేదికగా జరుగుతున్న రేసింగ్లో ప్రపంచ స్థాయి రేసర్లు అదరకొట్టారు. గంటకు 322 కిలోమీటర్ల వేగంతో దూసుకెళ్లారు. ఆఖరి ల్యాప్ వరకు నువ్వా నేనా అన్నట్లు సాగిన ఈ రేసులో జీన్ ఎరిక్ విజయం సాధించాడు. శనివారం మధ్యాహ్నం 3 గంటల ప్రాంతంలో ప్రారంభమైన రేసు గంటన్నర పాటు కొనసాగింది. ఈ రేసులో 11 టీంలు 22 మంది రేసర్లు పాల్గొనగా విజేతగా జీన్ ఎరిక్ నిలిచాడు. ఆ తర్వాత రెండో స్థానంలో నిక్ క్యాసిడీ, మూడో స్థానంలో సెబాస్టియన్ బ్యూమీ ఉన్నారు. ఈ రేస్ చూసేందుకు పెద్ద సంఖ్యలో ప్రేక్షకులు, సినీ ప్రముఖులు హాజరయ్యారు.